3월 연화지 무르름 달을 품은 연못은 한 장의 도화지 같다. 수초들이 서둘러 묵은 각질을 벗어버리고 푸른 날의 연잎을 잉태하면 벗나무는 산통이라도 하듯 총각을 다투는 선홍빛 꽃을 놓고 사랑을 갈고 하겠지. 꽃잎을 먹고 사는 잉어들은 인어 비늘에 꽃잎 드레스를 떨쳐 입고 봄꽃처럼 첫사랑을 나누겠지. 고요히 차오르는 희망의 무르름 달. 생명의 문이는 물밖으로 헤엄치듯 나오고 겨운에 닫혀버린 문이 활짝 열리면 연인들의 달콤함이 넘쳐나는 천국이 되어간다. 마지막 남은 가지들이 서둘러 꽃으로 환생하면 봄에 연화지는 남녀노소 아픔을 환상의 미소로 어루만지듯 새봄을 불어놓고 생동감 넘치는 음악이 흐르는 한 폭의 수채화로 피어난다.